అక్షరమంత్రం ఆనామం అందరికభయం ఆహస్తం అక్షరమంత్రం ఆనామం అందరికభయం ఆహస్తం చల్లని చూపుల చక్కని దైవం చల్లని చూపుల చక్కని దైవం సాయి అవతారం మరి ఒక శ్రీహరి అవతారం అక్షరమంత్రం ఆనామం అందరికభయం ఆహస్తం అమ్మాకలి అంతేగాని అన్నం పెట్టదు తల్లైనా అమ్మాకలి అంతేగాని అన్నం పెట్టదు తల్లైనా అడగకనే ఆదరించి పంచెను మిఠాయి సాయన్నా పెంచెను మదిలో ప్రేమన్నా అక్షరమంత్రం ఆనామం అందరికభయం ఆహస్తం ఎన్నో బాటలు ఉన్నా గాని దైవ సన్నిధికి దారి ఒక్కటే ఎన్నో బాటలు ఉన్నా గాని దైవ సన్నిధికి దారి ఒక్కటే రూపాలెన్నో దేవునికున్నా మనసున మెదిలే దేవుడొక్కడే కనులకు కనపడు సాయి ఒక్కడే అక్షరమంత్రం ఆనామం అందరికభయం ఆహస్తం ఎన్నో బాధలు వెన్నంటి మానవ జాతిని పీడిస్తే ఎన్నో బాధలు వెన్నంటి మానవ జాతిని పీడిస్తే తిను వరకు ఆ తొడిమలలో పండై ఉండని బోధించే సద్గురు జగద్గురు సాయి ఒక్కడే అక్షరమంత్రం ఆనామం
అందరిక భయం ఆస్తం చల్లని చూపుల చక్కని దైవం చల్లని చూపుల చక్కని దైవం సాయి అవతారం మరి ఒక శ్రీహరి అవతారం అక్షరమంత్రం ఆ నామం అందరిక భయం ఆస్తం